హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో నేను నా దగ్గర ఉన్న జ్యువెలరీ కలెక్షన్ నేను మీతో షేర్ చేసుకుంటున్నాను. సో ఫస్ట్ ఇది వచ్చేసి సీజెడ్ వడ్డానం. సో ఇప్పుడు మీరు చూస్తున్నారు కదా, ఇది నేను నా వేస్ట్కి తగ్గట్టు లెంత్ చేసుకున్నాను. ఇది ఒక వడ్డానం అండ్ ఇంకో వడ్డానం ఉంది, అది కూడా చూపిస్తాను మీకు. నా దగ్గర ఇంకో వడ్డానం ఉంది, ఇది వచ్చేసి లక్ష్మీదేవి వడ్డానం. సో లక్ష్మీదేవి ఉంది అండ్ ఇట్లా మామిడి పిందెల్లాగా ఉన్నాయి కదా, సో ఆ డిజైన్ వచ్చింది అండ్ రెడ్ వైట్ స్టోన్స్తో ఉందన్నమాట. సో నా దగ్గర ఈ రెండు వడ్డానం కలెక్షన్ ఉన్నాయి. సో ఇది వచ్చేసి నా దగ్గర ఉన్న బ్రైడల్ సెట్. నేను నా శ్రీమంతం అప్పుడు ఇండియా నుంచి ఆర్డర్ చేసి తెప్పించుకున్నాను. సో శ్రీమంతం అప్పుడు వడ్డానం ఇవన్నీ పెట్టుకున్నాను, శ్రీమంతం ఇక్కడే చేసుకున్నాము. సో ఇది వచ్చేసి అరవంకి. ఈ అరవంకికి మామిడి పిందెలు వచ్చేసి పీకాక్స్తో లక్ష్మీదేవి లాకెట్ వస్తుంది అనమాట. వాటి మధ్యలో రెడ్ స్టోన్స్ గ్రీన్ స్టోన్స్తో వచ్చింది. సో ఇదొక అరవంకి. అక్కడ చూస్తున్నారు కదా, ఆ చివరి ఉన్నది అది ఇంకో అరవంకి. అండ్ ఇది వచ్చేసి పాపిడి బిళ్ళ. సో ఈ పాపిడి బిళ్ళ వచ్చేసి ఇలా ఉంటుంది. సో ఇది కూడా లక్ష్మీదేవితో రెడ్ స్టోన్స్ గ్రీన్ స్టోన్స్ వచ్చింది. ఇవి వచ్చేసి దిద్దులు, ఇవి కూడా లక్ష్మీదేవి కింద కమలం అండ్ రెడ్ స్టోన్స్ అండ్ కింద పర్ల్ కూడా వచ్చింది ఇక్కడ. సో చూడ్డానికి బాగుంది అండ్ హెవీగా కూడా ఉన్నాయి ఇవి. సో ఇది వచ్చేసి చోకర్ నెక్లెస్, వీటి మీద మామిడి పిందెల డిజైన్ వచ్చి అండ్ రెడ్ స్టోన్స్ గ్రీన్ స్టోన్స్తో ఉన్నాయి. సో ఇక్కడ లక్ష్మీదేవి బొమ్మ లాకెట్లో వచ్చింది. ఆ తర్వాత కింద చిన్న హాఫ్ బుట్టలాగా వచ్చింది అనమాట ఇది. సో ఇది హాఫ్ బుట్ట షేప్లో వచ్చింది. అండ్ ఇది వచ్చేసి పెద్ద హారము. వీటికి కూడా సేమ్ చోకర్ నెక్లెస్కి ఏదైతే డిజైన్ ఉందో అదే డిజైన్ వచ్చింది. సో సేమ్ ఉంటుంది అనమాట రెండు, కాకపోతే కొంచెం ఒకటి పొడుగ్గా ఒకటి పొట్టిగా ఉంటుంది. అండ్ ఇవి వచ్చేసి జడవి, వెనకాల పెట్టుకోవచ్చు. సో ఇది పైన పెట్టుకోవాలి. ఆ తర్వాత ఇవన్నీ జడలో పెట్టుకోవడానికి. ఇక్కడ చూస్తున్నారు కదా, ఇది కూడా మామిడి పిందెలతో సేమ్ హారానికి ఎలా డిజైన్ వచ్చిందో అదే డిజైన్తో వచ్చింది. నెక్స్ట్ ఇంకొకటి చూపిస్తాను ఇప్పుడు. సో ఇప్పుడు చూసారు కదా, ఇలా నేను మీకు చూపించేసాక నేను ఇలా నీట్గా ప్యాక్ చేసేసుకుంటాను. ప్యాక్ చేసుకొని ఈ బాక్స్లోనే పెట్టేసుకుంటాను. సో ఇలా నేను స్టోర్ చేసుకుంటాను దీన్ని, ఈ సెట్ అంతా. సో ఇప్పుడు నేను నెక్స్ట్ సెట్ గురించి చూపిస్తున్నాను. సో ఇది చూసారు కదా, ఇది వచ్చేసి సీజెడ్ ఇంకొక నెక్లెస్. ఇక్కడ మధ్యలో పీకాక్ వచ్చింది అండ్ గ్రీన్ స్టోన్స్ రెడ్ స్టోన్స్ వైట్ స్టోన్స్తో ఉంది. ఇక్కడ 2 సైడ్స్ ఫ్లవర్స్ ఉన్నాయి. సో 2 లైన్స్ ఉన్నాయి అన్నమాట. 1 లైన్ వచ్చేసి వైట్ స్టోన్స్తో ఫ్లవర్స్, మధ్యలో రెడ్ స్టోన్స్ అలా వచ్చినాయి. అండ్ సెకండ్ లైన్ వచ్చేసి లైక్ చిన్న చిన్న మామిడి పిందెట్లా అంటివి, వాటికి అటాచ్డ్గా పర్ల్స్ వచ్చినాయి. నాకు ఇది కూడా చాలా ఫేవరెట్ నెక్లెస్. సో ఇదొక నెక్లెస్ నా దగ్గర ఉన్నది. అండ్ ఇది ఇంకొక సీజెడ్ నెక్లెస్ అనమాట. సో ఇది వచ్చేసి జస్ట్ నార్మల్గా, అంటే కొంచెం చూడ్డానికి ఎలిగెంట్గా బాగుంది. సో నేను ఇండియాకి వెళ్ళినప్పుడు విజయవాడలో కొనుక్కున్నాను. సో ఇలా ఉంటుంది అనమాట. ఇక్కడ కూడా పీకాక్స్ వచ్చి ఉన్నాయి, ఇట్ సైడ్ పీకాక్స్ అండ్ గ్రీన్ స్టోన్ రెడ్ స్టోన్తో. ఇక్కడ కింద పర్ల్స్ వచ్చినాయి. సో ఇలా పర్ల్స్ వచ్చినాయి అనమాట. ఇదొక నెక్లెస్. సో అండ్ ఇది ఇంకొక నెక్లెస్. సో ఇది వచ్చేసి లక్ష్మీదేవితో ఉంటుంది. సో ఇది లక్ష్మీదేవి లాకెట్లో లక్ష్మీదేవి వచ్చింది అండ్ ఇక్కడ అంతా ఫ్లవర్స్ వచ్చినాయి అన్నమాట.
మీకు దగ్గరగా చూస్తే తెలుస్తుంది. ఇది ఇంకొక నెక్లెస్. ఇక్కడ లాకెట్లో లక్ష్మీదేవి వచ్చి కింద పర్ల్స్ వచ్చినాయి అనమాట. అండ్ మధ్య మధ్యలో రెడ్ స్టోన్స్, గ్రీన్ స్టోన్స్తో డెకరేట్ చేశారు. సో ఇక్కడ వచ్చేసి అన్ని ఫ్లవర్స్ అనమాట. ఫ్లవర్స్ అన్ని రెడ్ స్టోన్స్తో ఉన్నాయి. దానికి అటాచ్డ్గా మామిడి పిందెలు వచ్చాయి. సో ఇది నా ఫేవరెట్ నెక్లెస్. ఇంకో ఫేవరెట్ నెక్లెస్ అండ్ ఇది వచ్చేసి నల్ల పూసలు. సో లాంగ్ నల్ల పూసలు వేసుకుంటున్నారు కదా ఇప్పుడు అందరూ, అలాంటిది అనమాట లాంగ్ చైన్. సో ఇది లాంగ్ నెక్లెస్ ఇలా ఉంటుంది. సో చూసారు కదా, ఇలా వస్తుంది. డిజైన్ అంతా ఇలా ఉంటుంది. నెమలితో గ్రీన్ అండ్ వైట్ స్టోన్స్, రెడ్తో కింద బాల్స్ లాగా వస్తుంది. అండ్ ఇక్కడ ఇలా నేను పెట్టించుకున్నాను. యాక్చువల్లీ ఇది లాకెట్. ఈ లాకెట్ని నేను ఇలా అరేంజ్ చేయించుకున్నాను అనమాట. సో నేను హైదరాబాద్లో అరేంజ్ చేయించుకున్నాను దీన్ని. ఇది నేను మొత్తం కలిపి నాకు ఒక 900 రూపీస్ అయింది అంతే. అంటే వాళ్ళు ఇలా అరేంజ్ చేయడానికి ఒక 50 రూపీస్ తీసుకున్నారు. అంటే ఈ పూసలు ఇవన్నీ కలిపి ఒక 200 అయింది. లాకెట్ వచ్చేసి లైక్ సంథింగ్ అరౌండ్ 600 అట్లా పడింది అనమాట. దీనికి అటాచ్డ్గా ఇయర్ రింగ్స్ కూడా ఉన్నాయి. బట్ ఇయర్ రింగ్స్ వేరేసారి చూపిస్తాను. సో ఇలా ఉంటుంది. అప్పుడప్పుడు శారీస్ మీద షార్ట్ నెక్లెస్ వేసుకొని ఇది వేసుకుంటే చాలా బాగుంటుంది. అండ్ ఇది వెరీ లాంగ్ అనమాట. చూసారు కదా, చాలా లాంగ్గా ఉంటుంది. ఇలా లాంగ్గా ఉంటుంది, చాలా బాగుంటుంది. సో ఇప్పుడు మీకు చూపించాను కదా నల్ల పూసలు అండ్ 3 నెక్లెసెస్. అవి నేను ఇలా బాక్సెస్లో పెట్టేసుకుంటాను. లైక్ ఇక్కడ బబుల్స్ కవర్ ఉంది కదా, ఆ కవర్ ఒకదాని మీద ఒకటి పెట్టుకొని ఒకదానికి ఒకటి ఆనకుండా పెట్టేసుకుంటాను. ఇలా బాక్స్లో పెట్టేసుకొని స్టోర్ చేసుకుంటాను. అండ్ ఇది నా దగ్గర ఉన్న జ్యువెలరీ బాక్స్. ఇందులో నా దగ్గర ఉన్న కొన్ని జ్యువెలరీ స్టోర్ చేసుకుంటాను. ఇది మా పెళ్ళైనప్పుడు గిఫ్ట్గా వచ్చిందనమాట. సో ఇలా ఓపెన్ చేసుకొని ఇవన్నీ ఇయర్ రింగ్స్, పెళ్ళైన కొత్తలో కొనుక్కునే ఇయర్ రింగ్స్. అండ్ ఇవన్నీ ఫింగర్ రింగ్స్ అనమాట. సో ఇక్కడ కొనుక్కున్న కొన్ని ఫింగర్ రింగ్స్ అలా ఉంటాయి. ఇవన్నీ ఫింగర్ రింగ్స్ ఇట్లా పెట్టుకోవడానికి బాగుంటుంది. అండ్ నేను ఎప్పుడన్నా ఒకసారే పెట్టుకుంటాను, ఎప్పుడు పెట్టుకోను, ఎక్కువ వాడలేదు. సో ఇది కూడా ఇక్కడే కొనుక్కున్నాను యుఎస్లో, ఈ ఫింగర్ రింగ్స్ అన్నీ. అండ్ ఇది వచ్చేసి ఇట్లా, అంటే చూసారు కదా ఇలా ఉంది కదా, ఇది ఇక్కడే కొనుక్కున్నాను. వెనకాల కాకపోతే మనకి ఇట్లా వస్తుంది ప్లక్కర్ అనమాట. అంటే కొంతమందికి అవి ఉండవు కదా, ఇయర్ పీసింగ్ ఉండదు కదా, అలాంటి వాళ్ళకి ఇది యూజ్ అవుతుంది అనమాట. అండ్ ఇది ఇంకొక ఫింగర్ రింగ్ పర్ల్తో వచ్చింది. అండ్ ఇవి కూడా అలాగే సేమ్ అలాంటిదే, సిల్వర్ది స్టోన్స్తో వచ్చింది. ఇది కూడా ఇక్కడే కొనుక్కున్నాను. అండ్ ఇవన్నీ వచ్చేసి ఇయర్ రింగ్స్ లాకెట్స్తో ఉన్నాయన్నమాట. లాకెట్స్ కూడా చూపిస్తాను. అండ్ ఇది కూడా లాకెట్ అనమాట. దీని సెట్ లాకెట్. ఈ 3 సెట్ అనమాట, అవి లాకెట్. సో ఈ విధంగా నేను ఇట్లా స్టోర్ చేసుకుంటా. అండ్ దీని కింద ఇంకొకటి ఉంది. ఇది చూసారు కదా, పెళ్ళైన కొత్తలో కొనుక్కున్నాను. ఇది కూడా అరవంకి లాగానే సేమ్ హ్యాండ్కి పెట్టుకోవచ్చు, అరవంకి. అండ్ ఇది వచ్చేసి శారీ పిన్, గ్రీన్ కలర్. శ్రీమంతం అప్పుడు నేను గ్రీన్ కలర్ శారీ వేసుకున్నా, సో అప్పుడు కొనుక్కున్న శారీ పిన్. అండ్ ఇది వచ్చేసి పెళ్ళైన కొత్తలో కొనుక్కున్న శారీ పిన్. ఇలా ఉంటుంది. నాకు ఇలా సౌండ్ చేస్తే చాలా ఇష్టం.
అండ్ ఇది నెక్లెస్. సో 5 years 6 years బ్యాక్ అప్పుడు ఇలాంటి నెక్లెసెస్ చాలా ఫేమస్. సో అప్పుడు కొనుక్కున్న నెక్లెస్ ఇది, లక్ష్మీదేవితో బాగుంటుంది. ఇలా ఉంటుంది అన్నమాట. సో ఇలా ఉంటుంది మొత్తం. సో ఈ విధంగా కింద కూడా ఉంటుంది, అవి కూడా చూపిస్తాను. సో ఇవన్నీ లాకెట్స్ అన్నమాట, లాకెట్స్ విత్ ఇయర్ రింగ్స్ సెట్. అదొక లాకెట్ ఇయర్ రింగ్ సెట్. ఇది వచ్చేసి ఇంకొక ఇయర్ రింగ్ పర్ల్స్ సెట్ అండ్ ఇంకొక ఇయర్ రింగ్స్ లాకెట్ సెట్. ఇవి నా దగ్గర కొన్ని వాటికి ఇయర్ రింగ్స్ లేవు, సో అలా చూపిస్తున్నాను. అండ్ ఇది పూసల్ది నెక్లెస్. సో పూసల్ నెక్లెస్ ఇది. అండ్ ఇది ఇంకొక చైన్ పూసల్ది. సో అండ్ ఇవి వచ్చేసి శారీ పిన్స్, ఇందాక ఆల్రెడీ చూపించాను కదా, ఇవన్నీ నా దగ్గర ఉన్న శారీ పిన్స్. అండ్ ఇవి పగడాల్ది సెట్, అంటే పగడాల్ నెక్లెస్ లాగా. అండ్ ఇది లక్ష్మీదేవి లాకెట్. సో ఇది కొన్ని కూడా ఒక 10 years అయి ఉంటుంది, ఎప్పుడో నేను జాబ్ చేసేటప్పుడు కొనుక్కున్నాను ఇది. సో ఇవన్నీ లాకెట్స్ అండ్ స్మాల్ అంటే ఎక్కువ యూజ్ చేయను, జస్ట్ ఊరికే అలా ఉంటాయి అన్నమాట. ఎప్పటికప్పుడు నీట్గా స్టోర్ చేసి పెట్టుకోవడం వల్ల కొంచెం అలా ఉన్నాయి. సో చూసారు కదా, ఇలా పెట్టేసుకుంటాను అన్నీ. ఇవి జస్ట్ వెనకాల పెట్టుకునేవి, అవన్నీ అలా పెట్టేసుకుంటాను మళ్ళీ నీట్గా. సో ఇలా వీటిలో స్టోర్ చేసుకుంటాను. సో ఇలాగా ఉంటుంది. మధ్యలో నెమలు వచ్చి పైన పెట్టుకోవడానికి, ముడి దగ్గర అది పెట్టుకోవడానికి బాగుంటుంది. అండ్ ఇది కొంచెం రథం టైప్లో ఉంది కదా, కొంచెం అంటే అటు సైడ్ ఇటు సైడ్ వచ్చి ఇలా ఉంటుంది, మధ్యలో నెమలి వచ్చింది. ఇది ఇంకొక నెక్లెస్. సో రెడ్ వైట్ అండ్ గ్రీన్ పూసలతో ఎమరాల్డ్ అండ్ రూబీ పర్ల్స్తో వచ్చేసి కింద స్టోన్, రౌండ్ స్టోన్ మీద డిజైన్ వచ్చి, వైట్ స్టోన్స్తో డిజైన్ వచ్చి మధ్యలో రెడ్ స్టోన్ వచ్చింది. సో సేమ్ అలాగే ఇయర్ రింగ్స్ కూడా ఉన్నాయన్నమాట. నా లాకెట్ డిజైన్ అన్నమాట అది. సో కింద ఒక డైమండ్ షేప్లో వచ్చింది, ఇది లాకెట్ డిజైన్. పైన ఏమో మీరు చూస్తున్నారు కదా, ఇలాగా పూసలతో ఉంటుంది. ఇది బాగా నచ్చింది నాకు. సో నేను ఇవన్నీ స్టోర్ చేసి పెట్టేసుకుంటాను. ఎలా స్టోర్ చేసుకుంటానంటే, ఫస్ట్ ఇది ఉంది కదా, ఇలాంటి పేపరు మనకి దొరుకుతాయి. లైక్ ఏదన్నా ఆర్డర్ ఇచ్చినప్పుడు మనకి ఇలాంటి పేపర్స్ దొరుకుతాయి. మీ దగ్గర బబుల్ పేపర్స్ లేకపోతే ఇలాంటి పేపర్స్ ఉంటే వాటిలో ఇలా పెట్టుకుంటే కనుక సాఫ్ట్గా ఉంటుంది అన్నమాట. ఒకదానికి ఒకటి రాసుకోవు, ఎక్కువ స్పేస్ కూడా ఆక్యుపై చేయదు. యాక్చువల్లీ ఇది చంద్రహారం లాగా అన్నమాట, కానీ ఇది మొత్తం చిక్కు పడిపోయింది, సో చూపించడం కుదరట్లేదు. అండ్ ఇవి జడవి కదా, సో జడవి చూపించాను కదా ఆల్రెడీ. ఇవి ఇట్లా పెట్టేసుకుంటాను, నేను ఇలా ప్యాక్ చేసేసుకుంటాను కవర్లో. సో ఇలా పెట్టేసుకుంటాను, చూసారు కదా, ఇలా పెట్టేసుకుంటాను. చెవులువి, సో ఇక్కడ తెలుస్తుంది అనమాట, కాకపోతే ఇవి ఇంకా ఓపెన్ చేయలేదు. సో అంటే పెట్టుకోవడం కుదురుతుందో లేదో తెలీదు, అందుకని జస్ట్ కొనుక్కున్నాను, బట్ ఓపెన్ చేయలేదు. ఇలా పెట్టుకోవచ్చు అనమాట.
అవి చెవులువి. సో ఈ విధంగా డిజైన్ వచ్చింది. ఇంకా ఓపెన్ చేయలేదు కాబట్టి మళ్ళీ అందుకున్నాము. ఇది $10 ఇలా వచ్చిందనమాట. వైట్ అండ్ రెడ్ స్టోన్స్తో ఉంటుంది. సో చూస్తున్నారు కదా. అండ్ ఇది ఫింగర్ రింగ్. సో ఇలా ఉంటుంది ఫింగర్ రింగ్. ఇది నేను ఇండియాలో అమెజాన్లో ఆర్డర్ ఇచ్చాను. సంథింగ్ 200 or 300 అలా పడింది. సో నేను ఇలా ప్యాక్ చేసేసుకుంటాను వాటికి ఇలా ప్యాక్ చేసేసుకొని అన్నీ ఆ తర్వాత మూత పెట్టేసుకుంటాను. అంటే ఎక్కువ స్పేస్ ఆక్యుపై చేయవు కదా, అందుకని ఇలా ప్యాక్ చేసుకుంటాను. సో ఇవి ఇందాక మీకు నక్లీస్ చూపించాను కదా, ఆ నక్లీస్కి సెట్ అనమాట. సో ఇవి కూడా పికాక్స్తో గ్రీన్ అండ్ రెడ్ వైట్ స్టోన్స్తో వచ్చింది. సో ఇవి ఇయర్ రింగ్స్, వాటి సెట్ ఇది. అండ్ ఇది వచ్చేసి ఇందాక సీజెడ్ నక్లీస్ చూపించాను కదా, వాటి ఇయర్ రింగ్స్ ఇవి. అండ్ ఇవి వచ్చేసి శారీ పిన్. ఇది ఒక శారీ పిన్, ఇది ఒక శారీ పిన్. అండ్ ఇది గ్రీన్ కలర్ శారీ పిన్, పీకాక్ వచ్చింది. అండ్ ఇది నార్మల్గా ప్లెయిన్గా ఉండే శారీ పిన్. సో కింద బుట్టలు వచ్చి హ్యాంగింగ్ లాగా వచ్చింది. యాక్చువల్లీ వీటికి కూడా హ్యాంగింగ్ ఉంది కానీ ఊడిపోయింది. దీనికి కూడా హ్యాంగింగ్ ఉంది బట్ ఊడిపోయింది. అండ్ ఇది బ్రేస్లెట్, మ్యాగ్నెటిక్ బ్రేస్లెట్. సో ఇలా అతికించుకోవచ్చు జస్ట్. అండ్ ఇది నార్మల్గా జీన్స్ ప్యాంట్ ఏదైనా షర్ట్స్ మీద వేసుకోవడానికి చైన్. ఇది ఇంకొక శారీ పిన్ బ్లూ కలర్ది. సో పర్ల్ వచ్చి ఫ్లవర్స్ టైప్లో వచ్చింది, వైట్ అండ్ బ్లూ స్టోన్స్ పర్ల్తో వచ్చింది అనమాట. ఇది ఇంకో శారీ పిన్. సో ఇవి ఇంకొక ఇయర్ రింగ్స్ నేను విడిగా కొనుక్కున్నాను, 300 సంథింగ్ అలా పడింది. సో ఇవి నా పీకాక్తో వచ్చిందనమాట. ఇవి లైట్ వెయిట్. సో ఇప్పుడు ఇంతకుముందు మీకు చూపించిన నెక్లెసెస్కి ఇది కొంచెం మ్యాచింగ్ అవుతాయి అన్నమాట. ఇవన్నీ వచ్చేసి మెట్టెలు. ఇక్కడ కొనుక్కున్న మెట్టెలు డిఫరెంట్ డిజైన్స్తో ఉంటాయి ఈ మెట్టెలన్నీ. సో ఇలా డిఫరెంట్గా ఉంటాయి. ఇవన్నీ మెట్టెలు అన్నమాట. సో ఇలా స్టోర్ చేసుకున్నాను. ఇది వెండి సిల్వర్ది. సో ఇలా ఉంటాయి అన్నీ. సో ఇలా నేను ఇయర్ రింగ్స్ని క్లిప్స్ వస్తాయి కదా, ఆ బాక్సెస్లో ఇలా బబుల్ కవర్స్ వేసి స్టోర్ చేసుకుంటాను ఇలా ఇయర్ రింగ్స్ అన్నిటిని. ఇవి వచ్చేసి ఇందాక మీకు చూపించాను కదా శారీ పిన్స్ కూడా ఇలాగే స్టోర్ చేస్తాయి. ఇవి మెట్టెలు అండ్ ఇవి కూడా శారీ పిన్స్. ఇవి వచ్చేసి పట్టీలు. ఇవి ఒక స్టైల్ పట్టీలు అన్నమాట. ఇలా ఉంటాయి పట్టీలు. వీటిని కూడా నేను ఇలాగే స్టోర్ చేసుకుంటాను.
అండ్ ఇది వచ్చేసి నల్ల పూసలు, జస్ట్ సమ్ 150 అలాగా అమ్మారు. సో లాకెట్, ఇది జస్ట్ నల్ల పూసలు లాకెట్. సో ఇలా పెట్టుకుంటాను. అంటే ఈ బాక్సెస్ అన్నిటికీ మళ్ళీ ఎక్కువ స్పేస్ ఆక్యుపై చేస్తుందని నేను ఇలా పెట్టేసుకుంటాను అన్ని, ఇలా చిన్న దాంట్లో పెట్టుకొని. అండ్ ఇవి వచ్చేసి నా బ్యాంగిల్ కలెక్షన్. సో ఇవి డిఫరెంట్ టైప్స్ ఆఫ్ బ్యాంగిల్స్, వైట్ స్టోన్స్, బ్లాక్ స్టోన్స్, ఇట్లా ఎక్కువ యూజువల్గా ఎక్కువ ఈ సెట్ వేసుకుంటాను అనమాట. ఈ 2 సెట్లు వేసుకుంటాను. సో ఇంకా నా దగ్గర చాలా బ్యాంగిల్ కలెక్షన్ ఉంది. సో ఇప్పుడు మీరు చూస్తున్నారు కదా, ఆ బాక్స్లో బ్యాంగిల్ కలెక్షన్ అంతా పెట్టుకుంటాను. సో ఇవేమో మట్టి గాజులు, డిఫరెంట్ టైప్స్ ఆఫ్ మట్టి గాజులు ఇవి. అండ్ ఇవి వచ్చేసి వైట్ స్టోన్స్తో బాక్స్. సో చూసారు కదా, ఇవి వైట్ స్టోన్స్తో ఉన్నది. ఇది ఒక, అంటే అన్ని వైట్ స్టోన్స్, బ్యాంగిల్స్ అన్ని వైట్ స్టోన్స్ ఈ బాక్స్లో ఉన్నది. అండ్ ఇవి వచ్చేసి డిఫరెంట్ టైప్స్ అన్నమాట. ఇవి రోజువారీ వేసుకునే బ్యాంగిల్స్ ఇవి. అండ్ ఇవి స్టోన్స్తో వచ్చిన బ్యాంగిల్స్ అనమాట. అండ్ ఇవి నేను తిరుపతిలో కొనుక్కున్నాను ఈ బ్యాంగిల్ సెట్. సో ఇలా ఉంటుంది, ఇలా ఉంటాయి అన్నమాట ఈ బ్యాంగిల్ సెట్. సో ఇవి వచ్చేసి కడియాలు అంటారు కదా, ఒక హ్యాండ్కి పెట్టుకునేది, వాచ్ టైప్ అంటారు కదా, ఇది కూడా కడియం లాగా అనమాట. సో చూస్తున్నారు కదా, ఇలా జస్ట్ ఒక హ్యాండ్కి వేసేసుకోవచ్చు, ఇలా కడియం టైప్. అండ్ ఇందాక మీకు చూపించాను కదా, లైక్ పర్ల్స్ది రింగ్ ఉంది కదా, దానికి సెట్ అనమాట, బ్యాంగిల్స్ సెట్. ఇది పర్ల్స్ది నేను అమెజాన్లో ఆర్డర్ చేసుకున్నాను ఇండియా నుంచి వచ్చేటప్పుడు. అండ్ ఇవి తిరుపతిలో కొనుక్కున్నాను. ఇవి ఇంకో టైప్ సెట్. ఇవన్నీ మట్టి గాజులు, శ్రీమంతం జరిగినప్పుడు నేను వేసుకున్న మట్టి గాజులు. సో అవి ఇంకా అలా పగలకూడదు అని చెప్పి నేను ఒక 2 వీక్స్ వేసుకొని మిగతా అన్నీ లోపల పెట్టేసాను అనమాట, ఇలా స్టోర్ చేసి పెట్టుకున్నాను. అండ్ ఇవన్నీ, ఇది కూడా మట్టి గాజులే, నా శారీ మీదకి మ్యాచింగ్ ఉన్న మట్టి గాజులు, అన్నప్రాసన అప్పుడు వేసుకున్నాను. ఇవి ఇట్లా వేసుకున్నాను అనమాట. నేను మీకు చూపిస్తాను ఎలా వేసుకున్నాను అనేది. సో ఇలా పెట్టుకోవచ్చు, సెట్గా పెట్టుకొని. నేను మీకు ఇందాక చూపించాను కదా స్టోన్స్తో, ఇలా వేసుకున్నాను అనమాట నేను నా శారీ మీదకి. సో ఇలా నేను స్టోర్ చేసుకుంటా బ్యాంగిల్స్ని. అండ్ ఇప్పుడు మీకు ఇది సెట్ కిట్ చూపిస్తున్నాను. ఇదేంటంటే మనం ఏమైనా జ్యువెలరీ పాడైపోయినప్పుడు బాగు చేసుకోవడానికి వీలుగా ఉంటాయి అన్నమాట, లైక్ కట్టరు అన్నీ ఉంటాయి. సో బేసిక్ టూల్ కిట్ అని చెప్పచ్చు దీన్ని. సో మనం పూసలు గుచ్చుకోవాలన్నా, ఏదైనా యూజ్ చేసుకోవాలన్నా, లైక్ పెట్టుకోవాలన్నా, వడ్డానికి ఏమైనా అటాచ్ చేసుకోవాలన్నా మేము ఈ కిట్ యూజ్ చేసి అన్నీ అటాచ్ చేసుకుంటాము. సో ఇప్పుడు ఇందులో ఇలా ఉంటాయి అన్నమాట. ఇప్పుడు పైన మీకు ఫోటో మీద ఏవైతే చూపించారో అవే ఉంటాయి, ఆ టూల్స్ అన్నీ ఉంటాయి అన్నమాట. సో చూస్తున్నారు కదా, ఈ టూల్స్ అన్నీ ఇలా ఉంటాయి. సో అలా ఉంటాయి అన్నమాట టూల్స్ అన్నీ.
వాటిని మనం యూజ్ చేసుకోవడం, రౌండ్ చేసుకోవడానికి, ఇది రౌండ్ చేసుకోవడానికి యూజ్ అవుతుంది. అండ్ ఇది షేప్ చేయడానికి. అండ్ ఇక్కడ ఇది వచ్చేసి కట్టర్, అట్లా ఉంటాయన్నమాట డిఫరెంట్ డిఫరెంట్గా అన్నీ. మనం బీట్స్ ఏమన్నా గుచ్చుకోవాలన్నా ఇది బాగా యూజ్ అవుతుంది ఈ కిట్. ఇక్కడ లైక్ సంథింగ్ నేను 5 years 6 years బ్యాక్ కొనుక్కున్నాను. $60 అలా ఉంటుంది అనమాట.